ตอนเช้ามื้อนี้ผู้ข้าปานคำพาชม พามาเบิ่งเฮือบริเวณหนองหาน สกลนคร หม่องนี้คือหนองหานเด้อพี่น้อง หม่องนี้ อันนี้ก็คือเฮือ เฮือเขาเจ้าพาไปเที่ยวเกาะดอนสวรรค์ได้นี่ นี่ ทางเขาเจ้าว่าเที่ยวหนึ่งก็ 30 คนเด้ ต่อลำนะ เฮือลำหนึ่งสิใช้คนประมาณไม่เกิน 30 คนต่อลำ นี่คือเฮือ เฮือพาคนไปเที่ยวเกาะดอนสวรรค์หนองหานแหละนี่ หม่องนี้คืออยู่หนองหาน ใกล้ๆ กับโรงพยาบาลสกลนครแหละนี่ ทางหน้าก็คือเป็นโรงพยาบาลสกลนครนะ เลียวไปนี่ก็คือเป็นสระพังทองพี่น้อง ทางหน้า นั่นแหละคือศาลาสระพังทองแหละนี่ นี่คือเป็นเฮือพาคนไปเที่ยวเกาะดอนสวรรค์ได้ เฮืออันนี้ ไปผู้เดียวก็ 500 พี่น้อง ไปสองคนก็ 500 ได้ กติกาเขาเจ้าตั้งไว้ได้ ถ้าไปห้าคนคือ 500 พี่น้องนี่ ใผอยากไปเที่ยวก็ไปได้เกาะดอนสวรรค์นะ พอไปอยู่ แต่ว่ากติกาเขาเจ้าหั่น สองคนก็ 500 ได้ ผู้เดียวก็ 500 เหมาลำได้ ถ้าไปห้าคนก็ถืกผู้ละร้อย 500 พี่น้อง นี่แหละคือเฮือพาไปเที่ยวเกาะดอนสวรรค์ กะเฮืออันนี้แหละพี่น้องนี่ ข้อยบ่เคยไป กะไปเที่ยวเกาะดอนสวรรค์คักนะพี่น้องเอ้ย บรรยากาศอยู่บริเวณบ้านของนางไอ่คำนะ ผมอยู่ทางกลางหนองพุ้นได๋ อันเกาะแม่หม้ายเรียกว่าเกาะดอนสวรรค์นะ ตอนเช้ามื้อนี้ผู้ข้าปานคำพาชม เอาภาพบรรยากาศในหนองหานหรือว่าเฮือพาคนไปเที่ยวเกาะดอนสวรรค์กะเฮืออันนี้แหละนี่ ทางเขาเจ้าว่าคนขึ้นรับคนบ่เกิน 30 คนนะต่อลำอันนี้ นี่ก็คือเฮือพาคนไปเที่ยวเกาะดอนสวรรค์ได้ ผู้ข้าปานคำพาชมมื้อนี้มาบริเวณหนองหานสกลนครได้ นี่เฮือน้อย เฮือน้อย เฮือหาง อันนี้เบิ่งแล้วนี่ เฮือหาง เฮือหาปลาเขาเจ้าได้นี่ เบิ่งแล้ว นี่เป็นเฮือหาปลานี่ ตอนเช้ามื้อนี้ผู้ข้าก็ได้มาบริเวณหนองหานสกลนครแล้วมื้อนี้ นี่เป็นภาพบรรยากาศตอนเช้า เขาเจ้าล่ามโซ่ไว้บ่ได้นี่ ล่ามโซ่ไว้ปันควายไว้นะพวกนี่ ย่านนั้นน้ำพัดไปบ่เนาะ เจ้าล่ามโซ่ไว้ได้แต่ละคันนี่ นี่สิล่ามโซ่คู่คันได้ นี่คือเฮือพาคนไปเที่ยวเกาะดอนสวรรค์ล่ะนี่